హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ టేస్టీ కుకింగ్ ఛానల్కి స్వాగతం. నేను మీ ప్రశాంతి. ఈరోజు ఒక చిన్న వ్లాగ్ ఒకటి చేశానండి. నచ్చితే కనుక వీడియో మొత్తం ఎండ్ వరకు స్కిప్ చేయకుండా చూడండి. నా వీడియోస్ కనుక మీరు ఫస్ట్ టైం చూస్తే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇది మా బాల్కనీలో బర్డ్స్ వస్తూ ఉంటాయండి. వాటికి నేను బియ్యం అలాగే వాటర్ పెడుతూ ఉంటాను. వాటి కోసం ప్రతిరోజు వస్తూ ఉంటాయి. మీ దగ్గర కూడా ఇలాంటి బర్డ్స్ వస్తూ ఉంటాయా? కామెంట్ సెక్షన్లో నాకు తెలియజేయండి. వస్తే కనుక మేము లేచి హాల్లోకి వచ్చామో లేదో మా బాబు కూడా వచ్చేసాడు మా వెంటే. నైట్ అలా వైకుంఠపురం సినిమా చూశాడనమాట. దాని స్టోరీ మాకు చెప్తున్నాడు. డ్రీమ్లో వచ్చిందంట. దాని గురించి నాకు మా వారికి చెప్తున్నాడనమాట. చూసారు కదా, బర్డ్స్ చాలా బాగున్నాయి కదా. ఉదయం లేవగానే ఒక కప్పు టీ తాగితే ఆ సంతోషం బాగుంటుంది కదా. నేను టీ ఏ విధంగా ప్రిపేర్ చేస్తానో మీతో షేర్ చేసుకుంటాను. చూడండి, ముందుగా గిన్నెలో పాలల్లో నీళ్ళేం యాడ్ చేయకుండా పాలు వేడి చేసుకోండి. ఈ స్పూన్ ఎందుకు చూపిస్తున్నాను అనుకుంటున్నారా? ఇది మా బాబు సెరిలాక్ స్పూన్ అనమాట. వాడు 6-7 months ఉన్నప్పుడు సెరిలాక్ వాడుతూ ఉంటాం కదా మనము. ఆ ఏజ్ పడ్డది అనమాట. సో స్వీట్ మెమొరీ కోసం నేను దాచుకున్నాను. కిచెన్లో ఉంటే సేఫ్గా ఉంటుంది కదా అనేసి షుగర్ బాక్స్లో వేసేస్తాను అనమాట. దీన్ని పాలల్లో టీ పొడిని యాడ్ చేసుకోండి. అలాగే మీరు రుచికి సరిపడా చక్కెరని కూడా యాడ్ చేసుకోండి. ఇక్కడ నేను అల్లం టీ ప్రిపేర్ చేస్తున్నాను. కొంచెం జలుబు, దగ్గు అలాంటివి ఏమైనా వస్తున్నాయి అని మనకు అనిపిస్తే ఆ టైంలో ఇలా అల్లం టీని ప్రిపేర్ చేసుకొని తాగారంటే దగ్గు జలుబు అనేది రాకుండా ఉంటుంది. ఇలా ఒక తంబు ఫింగర్ అంతా అల్లం ముక్క తీసుకొని పైన చెక్క అంతా తీసేసి ఈ విధంగా తురుముకోండి. అల్లం ఫ్లేవర్ చాలా బాగుంటుంది కదా, హెల్త్కి కూడా చాలా మంచిది. ఈ విధంగా అల్లం మొత్తం కూడా టీలో యాడ్ చేసేసేయండి. చాలా బాగుంటుంది అల్లం టీ. మీరు కూడా ఒకసారి నచ్చితే ట్రై చేయండి. ఈ విధంగా అల్లం అంతా కూడా తురుముకోండి. మీరు టీ తాగుతారా లేదా కాఫీ తాగుతారా నాకు కామెంట్ సెక్షన్లో తెలియజేయండి. చూసారు కదా, ఇప్పుడు అల్లం అయితే తురిమేసుకున్నాము. గ్యాస్ అనేది సిమ్లో పెట్టేసి కొద్దిగా వాటర్ని యాడ్ చేసుకోండి. మరీ చిక్కటి టీ తాగకూడదు కదా. కొద్దిగా వాటర్ని యాడ్ చేసుకుంటే ఒక 5 minutes టైంలోనే మనకి టీ అనేది మరగడం స్టార్ట్ అవుతుంది. చూసారా, టీ అనేది రెడీ అయిపోయింది కదా. ఇప్పుడు మనం ఈ టీని కప్పులలోకి సర్వ్ చేసేసుకుందాము. 1 కప్ నాకు, 1 కప్ మా వారికి అనమాట. ఘాటుగా ఉండే అల్లం టీ రెడీ అయిపోయింది కదా. ఈ అల్లం టీ తాగుతూ మీతో మాట్లాడుతూ ఉంటాను. మీకు ఎలాంటి వీడియోస్ కావాలి, ఎలాంటి వ్లాగ్స్ కావాలి, బ్యూటీ టిప్స్, కిచెన్ టిప్స్ ఏమైనా కావాలి అంటే నా కామెంట్ సెక్షన్లో తెలియజేస్తే నేను అవన్నీ కూడా మీతో షేర్ చేసుకుంటాను. చూసారు కదా, నేను టీ అయితే తాగేశాను, అయిపోయింది. ఇంకా ఈరోజు మేము బ్రేక్ఫాస్ట్లోకి జావా చేసేసుకొని తాగేసాము, రాగి జావా. ఇప్పుడు లంచ్లోకి గోబీ మంచూరియా ఫ్రైడ్ రైస్ని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. మా బాబుకి అయితే చాలా ఇష్టం ఈ రెసిపీ. ముందుగా కాలీఫ్లవర్ని వేడి నీళ్ళలో ఒక 5 minutes ఉంచి నీట్గా వాష్ చేసుకొని పక్కన ఉంచేసుకోండి. అలాగే 1 tablespoon బియ్యం పిండి, 1 tablespoon మైదా, రుచికి సరిపడా ఉప్పు, 1 tablespoon దాకా కారపొడిని కూడా యాడ్ చేసుకోండి. అలాగే ఇందులోని 1/2 tablespoon దాకా ధనియాల పొడి, 1/2 tablespoon అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసి బాగా కలుపుకోండి. వాటర్ అవసరం అంటేనే కలపండి, లేకపోతే కలపొద్దు. నాకు ఇక్కడ 2 tablespoons దాకా పట్టాయి వాటర్. ఈ స్టేజ్లో మీరు కావాలంటే నిమ్మరసాన్ని కూడా యాడ్ చేసుకోవచ్చు. టేస్ట్ చాలా బాగుంటుంది. పిల్లలకి సింపుల్గా ఈజీగా ఈ విధంగా మీరు ఇంట్లోనే ప్రిపేర్ చేసి పెట్టారంటే పిల్లలైతే చాలా ఇష్టంగా తింటారండి ఈ గోబీ మంచూరియా ఫ్రైడ్ రైస్ని. ఇప్పుడు ఇలా అన్నీ బాగా కలిసే విధంగా కలుపుకున్నాం కదా. ఇప్పుడు మనము గోబీని డీప్ ఫ్రై చేసేసుకుందాము. డీప్ ఫ్రైకి సరిపడా ఆయిల్ని పెట్టేసుకుందాం. చూసారు కదా, లైట్ గోల్డెన్ కలర్ వచ్చేసాయి. ఇప్పుడు వీటిని 1 నిమిషం పక్కన ఉంచేసుకున్నాము. అదే కడాయిలో అంత ఆయిల్ మనకు అవసరం లేదు కాబట్టి కొద్దిగా ఆయిల్ని తీసేసుకొని 3 tablespoons అంత ఆయిల్ ఉంచేసుకోండి.
ఇందులోని చిన్నగా కట్ చేసుకున్న వెల్లుల్లిపాయలు, అలాగే చిన్నగా కట్ చేసుకున్న అల్లం ముక్కల్ని కూడా యాడ్ చేసుకోండి. ఫ్రైడ్ రైస్ ఎప్పుడు ప్రిపేర్ చేసుకున్నా కూడా గ్యాస్ అనేది హై ఫ్లేమ్లో పెట్టుకొని చేసుకుంటే చాలా బాగుంటుంది టేస్ట్ అనేది. ఇలా అల్లం ముక్కల్ని కూడా యాడ్ చేసుకోండి. ఇందులోని చిన్నగా కట్ చేసుకున్న కరివేపాకు కొంచెం, అలాగే చిన్నగా కట్ చేసుకున్న పచ్చిమిరపకాయలు, ఉల్లిపాయ ఒకటి, ఇక్కడ నేను 2 పచ్చిమిర్చి తీసుకున్నానండి. అలాగే క్యారెట్ని కూడా తీసుకోండి. క్యారెట్ పూర్తిగా ఆప్షనల్, మీకు నచ్చితే యాడ్ చేసుకోవచ్చు, లేకపోతే స్కిప్ చేసేయచ్చు. అలాగే రుచికి సరిపడ ఉప్పు, 1 టేబుల్ స్పూన్ దాకా రెడ్ చిల్లీ సాస్ని యాడ్ చేసుకోండి. అలాగే 1/2 టేబుల్ స్పూన్ డార్క్ సోయా సాస్ని కూడా యాడ్ చేసుకోండి. ఇవన్నీ కూడా ఉల్లిపాయలతో బాగా కలిసే విధంగా కలుపుకోండి 1 నిమిషం పాటు. ఇలా కలుపుకున్న తర్వాత ఇందులోని మనము డీప్ ఫ్రై చేసుకున్న గోబీ ఉంది కదా, గోబీని కూడా యాడ్ చేసేసుకొని మరో 2 నిమిషాల పాటు ఫ్రై చేసుకోండి. అన్నీ బాగా కలిసే విధంగా కలుపుకోండి. ఇలా కలుపుకున్న తర్వాతకి కుక్ చేసుకున్న రైస్ని కూడా యాడ్ చేసేసుకోండి. గ్యాస్ అనేది లో ఫ్లేమ్లో పెట్టుకొని యాడ్ చేసుకోండి. రైస్ అంతా కూడా యాడ్ చేసిన తర్వాత ఇందులోని 1/2 టేబుల్ స్పూన్ దాకా మిరియాల పొడిని కూడా యాడ్ చేసుకొని గ్యాస్ అనేది హై ఫ్లేమ్లో పెట్టుకొని టాస్ చేస్తూ కలుపుకోండి. ఫ్రైడ్ రైస్లు ఎప్పుడు ప్రిపేర్ చేసినా కూడా హై ఫ్లేమ్లో పెట్టుకొని చేసుకుంటే టేస్ట్ అనేది చాలా బాగుంటుంది. ఇలాగా గోబీ మంచూరియా రైస్ బాగా కలిసే విధంగా 1 నిమిషం పాటు కలుపుకున్నామంటే వేడిగా గోబీ మంచూరియా ఫ్రైడ్ రైస్ రెడీ అయిపోతుందండి. చివరగా కొద్దిగా కొత్తిమీరని యాడ్ చేసి మరోసారి కలుపుకొని ప్లేట్లోకి తీసుకొని సర్వ్ చేసేసుకొని, సర్వ్ చేసుకున్న తర్వాత కొద్దిగా నిమ్మకాయ రసం, అలాగే 1 ఉల్లిపాయతో సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. చాలా టేస్టీగా ఉండే గోబీ మంచూరియా ఫ్రైడ్ రైస్ని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూసాం కదా. మీరు కూడా ఒకసారి ఈ విధంగా ట్రై చేసి చూడండి. టేస్ట్ అయితే చాలా బాగుంటుంది. పిల్లలు కూడా చాలా ఎంజాయ్ చేస్తూ తింటారు. మా పిల్లలు ఇప్పుడు నైట్ 2:30 అవుతుందన్నమాట. నిన్న నైట్ అలా వైకుంఠపురం సినిమా పెట్టుకొని చూస్తున్నారు. ఎన్నిసార్లు చూసినా కూడా వాళ్ళకి బోర్ కొట్టదంట ఈ సినిమా. నిద్ర రావట్లేదా అంటే వాళ్ళ బాధ భరించలేక ఇంకా మూవీ పెట్టేశాను. ఈరోజు మా బాల్కనీలో ఏ మొక్కలు ఉన్నాయో మీతో షేర్ చేస్తాను, చూస్తూ ఉండండి. ఇది వచ్చేసేసి వాటర్లోనే ఉంటుంది. ఈ మొక్కకి మనం మట్టి వేయాల్సిన అవసరం ఏం లేదండి. వాటర్ ఉంటే చాలు. ఒక 15 డేస్ వరకు ఈ విధంగా చూసారు కదా, ఆకులు అనేవి ఎంత గ్రీన్గా ఉన్నాయో అదే విధంగా ఉంటుంది. చాలా బాగుంటుంది. ఈ ఆకుకూరతో మనం పప్పు చేసుకోవచ్చు, పచ్చళ్ళు చేసుకోవచ్చు. చాలా టేస్టీగా ఉంటుంది. మీలో ఎవరికైనా ఈ ఆకుకూర గురించి తెలిసి ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నేను ఇప్పుడు వేర్లను చూపిస్తున్నాను మీకు. చూసారు కదా ఎంత చక్కగా వేర్లు ఉన్నాయో, చక్కగా అల్లేసుకుంది కదా. అలాగే టమాటా మొక్కలు, ఇవి చెర్రీ టమాటా మొక్కలండి. ఆల్రెడీ 2-3 సార్లు టమాటాలు కాస్తే నేను కట్ చేశాను. అలాగే ఇవి వంకాయ మొక్కలు. ఇది హైబ్రిడ్ టమాటా, ఇది కూడా హైబ్రిడ్ టమాటానే. మీరు కూడా ఈ విధంగా మొక్కల్ని వీలైతే పెంచుకోండి, చాలా బాగుంటాయి. అలాగే ఈరోజు మనం బనానా మిల్క్ షేక్ని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూద్దాము. ఒక మిక్సీ జార్లోకి బనానా ముక్కల్ని యాడ్ చేసుకుని, అలాగే రుచికి సరిపడా చక్కెరను కూడా యాడ్ చేసుకోండి. ఇందులోని 1 టేబుల్ స్పూన్ దాకా హనీ, అలాగే 5 లేదా 6 ఐస్ క్యూబ్స్ని యాడ్ చేసుకోండి. ఇలా యాడ్ చేసుకున్న తర్వాతకి కాచి చల్లార్చుకున్న మిల్క్ని కూడా యాడ్ చేసుకోండి. బనానా తినని పిల్లలందరూ కూడా ఈ విధంగా బనానా మిల్క్ షేక్ చేసిస్తే పిల్లలు చాలా ఎంజాయ్ చేస్తూ తాగేస్తారు. ఈ విధంగా స్మూత్గా మిక్సీ పట్టేసుకోండి. ఇలా పట్టేసుకున్న తర్వాతకి సర్వింగ్ గ్లాస్లోకి తీసుకొని సర్వ్ చేసుకున్నారంటే చల్లని బనానా మిల్క్ షేక్ రెడీ అయిపోతుంది. ఒక గ్లాస్లోకి 2 ఐస్ క్యూబ్స్ని యాడ్ చేసుకోండి. అలాగే మనం మిక్సీ పట్టుకున్న బనానా మిల్క్ షేక్ని కూడా యాడ్ చేసేసి పైన కొంచెం డ్రై ఫ్రూట్స్ అలాగే హనీతో సర్వ్ చేశారంటే చాలా బాగుంటుంది. మీరు కూడా వీలైతే ఈ విధంగా ట్రై చేసి చూడండి. చల్లని బనానా మిల్క్ షేక్ని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూసాం కదా. మీకు ఇష్టం ఉంటే కనుక ఈ విధంగా చిన్నగా ముక్కలుగా కట్ చేసుకున్న బనానాలను కూడా యాడ్ చేసుకున్నారంటే మరింత రుచిగా ఉంటుంది. ఈ వీడియో మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. మరో మంచి వీడియో కోసం టేస్టీ కుకింగ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్.